อันนี้บักม่วงมัดไปส่งเพิ่นกันเด้อจ้ะ นั่งเฮ็ดบักม่วง กะตอย กะตอย 6 บาทจ้ะ มื้อนี้มานั่งเฮ็ดอยู่สวนใต้จ้ะ สวนนั่น ติดสาน้ำนี่ล่ะจ้า มื้อนี้ลงมาแต่ข้างเทิงพู้น ข้างเทิงป่าใหญ่ หาเงินค่านมค่าแพมเพิร์สลูกก่อนจ้า ขายบักกะตอยใช้หนี้ได้บ่นี่ ได้เบิดคันมันหลายแม่นบ่พี่น้อง ขายบักกะตอยใช้หนี้ค่ายาได้บ่นี่ติ ได้เบิดติ กินส้มนี่กัดพวะพวะพวะเลยเด้นี่เนาะ กินส้มนี่หมากน้อยๆ ผ่าเคิ่ง ผ่าเคิ่ง แต่ว่าเขาเจ้าเอา ได้ยินว่าเพิ่นเอาไปแกงได้นี่จ้า เอาไปแกง แม่นบ่ ไปเฮ็ดกับข้าวก็ได้เด้ อาหารของอันเวียดนามบ่ ยายเอาลูกนั่งเล่นถ่าอยู่ห้องเมือง อยู่ห้องน้ำจ้ะ หมากซอยก็แยกออกใส่อีกลังหนึ่งไว้ หมากซอย ซอยนี่มันบ่ยากดอก มันยากตอนเฮามาเฮ็ดกะตอย เฮามัดขวนให้เพิ่น ซอยเฮายกไปเลย แต่ว่ากะตอยต้องมามัดให้เพิ่นก่อนจ้า มันหมากน้อย มันหยิบยาก ดูไม่สวยงาม แต่แซ่บเนาะพี่น้องนี่เนาะ กินส้มเนาะ กัดแตกพัวพัวพัว ว่าสิกินอยู่มื้อนี้กะไปฮับลูกมากะอันนี้แล้ว ก็เลยฟ้าวมาเฮ็ดส่งเพิ่นจ้ะ เพราะว่าได้มีเวลานั่งกินอยู่ ย้านมันแล้วค่ำ มันอยากเล่นไม้โจเซฟ ยายบ่ให้เล่นไม้เลยเครียด เป็นปุ่ม เป็นปุ่มนี่แม่พี่น้องเบิ่งแน่พุ่นน่ะ บ่ธรรมดาเด้เดี๋ยวนี้ มันบ่ธรรมดาแล้ว มันเลย มันมีแต่แบบนี้ เขาจ่งไว้มันก็บ่รอดจ้า ห่ออัน แล้วมันก็ผ้าถุงหล่นคือเก่า ผ้าถุงลอยลงมากองออกยวกอยู่ข้างล่างพี้ละจ้า บักม่วง มาเด้อจ้า ผู้ใดบ่ว่าง ปีนี้ปีหน้าปีรุ่นมา มาเล่นนำ มาเยี่ยมมายามเด้อจ้า ของฝากก็มีบักม่วงนี่ล่ะ ให้กินส้ม เดี๋ยวอันเดือนมีนา ไปต้นเดือนมีนาก็งานบักม่วงแฟร์ งานประจำปีของอำเภอหนองวัวซอจ้า งานมะม่วงแฟร์ ของทุกปีเลยเด้อจ้า เพิ่นจัดงานบักม่วง มาเที่ยวเด้อ อย่างแม่ก็บ่มั่นเนาะ ดึงบัดเดียวขาดปุ๊ดโลด พี่น้อง คลิปนี้ก็ฝากไว้ส่ำนี้เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตามพ่อทุนแฟมิลี่ฟาร์มให้เด้อจ้าพี่น้อง ขอบคุณหลายๆ ที่ทุกคนเข้ามารับชมพ่อทุนแฟมิลี่ฟาร์ม สวัสดีจ้า สวัสดีครับ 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 กระต่ายกับฟ้าลั่น กับซอยมาส่งให้ยายซ่า นะ เดี๋ยวกัน ป้าเพิ่นแก่บ้านน้องตาย เก็บเรื่องน้องตาย แม่ว่า แก่มากบ่ แก่มาก มันว่าเอามาให้เบิ่งลอง เอ้ย พูดตรงไหนเนี่ยเลย จงไว้หลายเด้อล่ะ นี่พวกแกของคนของแกเนี่ยเนาะ เนาะ บ่ ซื้อจั่งใดซั่น นี่มันของแกเนี่ย ไปโลด มาเดี๋ยวเข้า ของแกมั้ย มันเดี๋ยวเข้า เพิ่นปิดมานี่ มันสมๆ ล่ะ เอาเครื่องไปจิ้ม คือให้บักเอ็มยำอะ เอ็มใหญ่ของพญาซ่าบ่ นี่ล่ะพญาซ่าอุดร นี่ ผู้นี้ล่ะรอบ่นี่ เอาพญาซ่าลงมาแลง